అందరికీ నమస్కారం. ఈరోజు మనం పశ్చిమ గోదావరి జిల్లా పెనుగొండ గ్రామంలోని శ్రీ వాసవి కన్యకా పరమేశ్వరి దేవి ఆలయ ప్రాంగణాన్ని చూడబోతున్నాం. త్వరలోనే ఈ ఆలయ ప్రాంగణంలో శ్రీ వాసవి కన్యకా పరమేశ్వరి అమ్మవారి 90 అడుగుల పంచలోహ విగ్రహం ఆవిష్కరించబోతున్నారు. ఆ విగ్రహ ఆవిష్కరణ అయిన తర్వాత మేము దాన్ని స్పెషల్గా వీడియో షూట్ చేస్తాం. అమ్మవారు ఈ ఊరిలోనే పుట్టారు. ఈ ఊరు మొత్తం మీకు చూపించి ఒకసారి గుడి కూడా మీరు చూడండి. త్వరలోనే మేము మరో వీడియో మీకోసం పోస్ట్ చేయబోతున్నాం. ఆ వీడియో మీరు చూడాలనుకుంటే మా ఛానల్ సబ్స్క్రైబ్ చేయండి, పక్కన బెల్ ఐకాన్ ప్రెస్ చేయండి, నోటిఫికేషన్